মোক দেখি কি যে বুড়ি মনে হয়? মুইর অলা বয়স 35 বছর, মুই বৃদ্ধ ভাতার পাই। ওই মা। রে? এই, বাজারটা খুলি যায়। মাল আমি ছাড়ি দিম পোস্টার, আর লাগাইছি না। হবে, হবে। লাগা তো এলা, যেমন লাগে না, না লাগে। আটা বলে তো আমাকে। হ্যাঁ, এলা লাগছে। এ দে, আম পোস্টার দে। না, পোস্টার খান ধরো। ভোটটা আমাক দিবেন, অন্য কাউকে দেন না। তোমাক যে মুই ভোটটা দিম, তোমরা ফির মোক ভোটের পরে জিতলে কি দিবেন? আমাক ভোটত জিতাইলে তোমারে লাভ, অরুণোদয় দিমু আর রেশন দিমু, আর সরকারি ঘর পাবেন। তোমরা ফির বৃদ্ধ ভাতার পান না না পান? দেখি কি যে বুড়ি মনে হয়? মুইর অলা বয়স 35 বছর, মুই বৃদ্ধ ভাতার পাই। ঠিক আছে, ঠিক আছে, হবে। তোমাক অরুণোদয় দেওয়া হবে, বৃদ্ধ ভাতা তোমার বুড়ি হার নাই, এলা দিবেন নাই। ভোটটা কেবল আমাকে দিবেন। এ, চলো রে। আরে, আরে, না, চলো। আরে, আরে, আরে। কিসের, কোন পার্টিতে এসেছেন? কিসের দল? মেম্বার না কিসের councillor? Member, member. Member. তোমার চিন কি? আমার চিন cup plate. Cup plate. চা খাবেন যেখানে, কাপ প্লেটের দরকার সেখানে। হ্যাঁ, কথা তো ঠিক। এ, পোস্টার দে রে। এ, আটার বালতি করে আয়। এ, বাড়ির টানে দেওয়া হবে, লোকটা ভালো আছে। ওটা আমাকে দিবে। এডি মারাবে, এডি মারাবে। বস, বস, বস। আটা লাগা। ভালো করে লাগাবো। তারপর তুই, মুই লাগাই দিছো। তুই দুয়ের কাছে লাগা আছে, কেমন? ও নো! এ, ভাই, মোক তো এই যে কয়া গেলেন ভোটের কথা, তো ভোট পাইলে, যদি তোমার ভোটত জেতেন, মোক কি দিবেন? তোমার কি লাগে? মোক তো একটা বস্তু লাগে, দিবে পাইবেন? তোমার কিসের দরকার? ওটা আমাকে কবেন না। মোর আর কিসের দরকার? তোমার বেশি কিছু না চাং। মোক একটা লাগে, মোক লাগে চেংড়ি, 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 বিয়ে করাইম, বিয়ে করাইম। চেংড়ি চাইতে একদম ফ্রেশ, একদম টনটনা বস্তু দিমু তোমার। আহ, বড়িয়া। চেংড়ি চাইতে মোর এটা ঠিক আছে রে, খাওয়া দাওয়া করিয়া, পুরে আছে, অ্যাকশন করিয়া, ঘুম ঘুম হবে। বাস, বড়িয়া, ঠিক আছে, ঠিক আছে, ঠিক আছে, হবে। ভোটটা তাহলে আমাকে দেন, আমরা যাই, আর মেলা বাড়ির পোস্টার লাগাবে। এ, চলো না, আরো মেলা মানুষ বাড়িতে আছে, কি লাগা? চলো। আরে, আটা লাগাও, এটি লাগা হবে। এ, তাও তো ভারী গো। এটা তো। ভাল করে বিক করা হবে, আবার না আনবে ফাড়ি দেবে। নে, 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 আচ্ছা। আরে বেশি পরিমাণ না। বর তুই কান্দিয়ে করিস কি? শহর মাইয়াক নিয়ে গেছে পাপ্পু বৈরাগী। চলো, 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 চলো। গান ঠিক আছে না? হ্যাঁ। চলো, চলো। এ, দে, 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 বসা দে, বসা দে। আটা লাগা। ওকে, বড়িয়া। দেখাং বাইরাত কি করে দিচ্ছে, দেখাং বাইরাত। দেখি। আরে, সুপার। এ, কায়, কায়, কায় রে, মোর মুখত কি দিল রে, কায় রে, কায় রে? ওলা মাই, পোস্টার লাগার আসিয়ে, মানষর দুয়ারও লাগাতি, মানষর লাগাছে মুখত। কথাই না আর আমার পিঠেও ভাই। কায় রে, দেখাং মোর মুখত কি লাগাল দিলে, দেখাং, কায় রে? তোমরাই কি লাগাইছেন মোর মুখত? পোস্টার লাগাইবেন তো মোর মুখত? আরে দাদা, আমরা লাগাচ্ছি তোর দুয়ারে বেড়াত। তুই আচমকা দুয়ার খান খুলছিস না, তোর মুখতে লাগি গেছে। কিছু মনে করিস না। গোটাই মুখখান মোর আটা আটা করে দিলেন তোমরা। কিছু মনে করিস নং মানেটা কি? লাগাইছেন মোর মুখত পোস্টার, মুই কিছু মনে করিস নং। মোর রাগ না উঠবে? আরে দাদা, ভুল হয়েছে, কিছু মনে না করিস। এই তো দুয়ার খান লাগতেছে, তুই এলা আচমকা মেলা আছিস, মুখত লাগি গেছে। কিছু মনে না করিস। আমরা না, না, কিছু মনে না, কিছু মনে না। হ্যাঁ, সেটাই। ভুল হয়েছে, অল্প ক্ষমা করে দে। ঠিক আছে, ঠিক আছে। ভাই, মুই যে তোমাক ভোটটা দিম, মোক কি তোমরা কি দিবেন? আরে দাদা, তোর বিয়ে হয় নাই নে, তোর বিয়ের ব্যবস্থা আমরা করে গেছি। হ্যাঁ? মোর ঘরত একটা বউ, তিনটে ছোয়া, দুইটে ছোয়া মোর ভোটে দিবে এবাতে। তুই তো মোর বিয়ে হয় নাই। ও দাদা, তোমার বিয়ে হয়েছে, তুমি জানো না। বিয়ের নিমন্ত্রণ দেন নাই। তুই কায় তা? তোক না মুই চিনং না, তোক মুই কিসের জন্য নিমন্ত্রণ দিম? নিমন্ত্রণ দিতে চেনা জানা লাগে নাকি? ফেসবুকত স্ট্যাটাস চালু হয়, ওটিয়ে নিমন্ত্রণ চালু হয়, দিয়ে। আর তোমার কি লাগবে দাদা, কন? বৃদ্ধ ভাতার একটা ব্যবস্থা করে দেন। বৃদ্ধ ভাতার? মুই কি বুড়ি হইছং নাকি? মোক বৃদ্ধ ভাতার দিবে মানছি? মুই কি বুড়ি হইছং? দেখা যায় মুই বুড়ি হইছং? চুলি টুলি পাকছে মোর, দেখা যায়? দাদা, তোমার জন্য এমন একটা বস্তু আনছং না, তোমার দেখার সাথে তোমার বাড়ি 10টা কি পাঁচটা ভোট থাকলেও আমাকে দিবেন, অন্য কাউকে দিবেন না। রেকর্ড দে। ইয়া, দেও, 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 দেও। এই, একটা নে দাদা, আমার বাজেট কম। আরে, আমার বাড়িতে একটা মোর বন্ধু হচ্ছে, বন্ধুটা খাইবে না? ওই তোর বন্ধুর ভোট আমাকে দিয়ে দে, দেখা তোর বন্ধু। হ্যাঁ, আসবে। ও বন্ধু, আয় তো রে। তুই ভোট দিবি না? কি সব দেওয়া না? এই যে কাপ প্লেট, নেবো আর মারবো। ভোট কিন্তু আমাকে দেবে। আচ্ছা, ঠিক আছে। আচ্ছা, ভালো থাকো। তোমাকে দিব তাহলে। হ্যাঁ। চলো রে। হ্যাঁ, cup plate, cup plate.